আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। হোজাই ডিস্ট্রিক্টর মুড়াঝাড় থানার শিবপুর এরিয়ার উমুমি ইজতেমার কাম আইজ থাকি আরম্ভ অইগেছে, মসজিদর কাম আরম্ভ অইগেছে, তথা ইজতেমার কাম আরম্ভ অইগেছে। হুনিয়া বড় খুশি অইলাম, বড় আনন্দিত অইলাম। শুক্রিয়া, আলহামদুলিল্লাহ। আর আমি এর মাঝে দিয়া কইতাম চাইমু আমরার হোজাই ডিস্ট্রিক্টর যুবক সমাজরে যে এই ইজতেমাটা অইলো আমরার লাগিয়া মেহমান স্বরূপ। ইজতেমারে আমরা কদর করা লাগবো, ইজতেমারে আমরা সম্মান করা লাগবো, ইজতেমারে আমরা মহব্বত করা লাগবো। মেহমান যুদি আপনার আমার বাড়িত আইন আর আমরা যুদি কদর করি, সম্মান করি, ইজ্জত দেই, মায়া মহব্বত করি, তে ই মেহমান খুশ অইবা, আমরার লাগি দোয়া করবা, আর ভবিষ্যতে ই মেহমান আমরার বাড়িত আরো ফাকানিত আইবা। আর যুদি আমরার বাড়িত মেহমান আইন আর আমরা যুদি কদর করি না, ইজ্জত দেই না, সম্মান করি না, মহব্বত দেই না, তাইলে এই মেহমানে যাইতে সময় দিলখান বড় নারাজ অইবো, আর ভবিষ্যতে আপনার আমার বাড়িত মেহমান হিসাবে আর আইতা নায়। তে আমার যুব সমাজ অকলর খেদমতো আমি অনুরোধ করমু, প্রত্যেক বছর যেলা বাৎসরিক ওয়াজ মাহফিলর আয়োজন করইন আপনারা, এর লাগিয়া আপনারার কৃতজ্ঞতা আদায় করিয়ার, শুক্রিয়া আদায় করিয়ার, আর লগেদি দোয়াও দিয়ার যে রব্বুল আলামিন তাবারাকা ওয়া তাআলায় আমরার যুবক অকলরে হায়াতে তৈয়বা দান করি দেউক্কা, নেক আমলর তৌফিক দান করি দেউক্কা, রুজি রোজগারর মধ্যে, ব্যবসা বাণিজ্যর মধ্যে খয়রে বরকত দান করউক্কা, আমিন ইয়া রাব্বাল আলামিন। এর লাগি আমার হোজাই ডিস্ট্রিক্টর নজওয়ান অকলরে, যমুনামুখ বিন্নাকান্দি সমষ্টির নজওয়ান যুবক ভাই অকলর খেদমতো অনুরোধ করমু, ইজতেমারে আমরা মনো করিলিতাম যে আমরার 3 দিনিয়া মেহমান। এখন ইজতেমা আমরার লাগি যুদি মেহমান অয়, তে ইজতেমায় তো খায়ও না, ইজতেমায় তো মাতিতোও নায়, ইজতেমায় তো বইতোও নায়, ইজতেমায় তো আমরার লগে গপসপও করতো নায়, তে আমরা আবার মায়া কিলা করতাম? আমার দুস্ত অকল, নজওয়ান ভাই অকল, বুজুর্গানে দিন অকল, ইজতেমাত আনেওয়ালা যত মেহমান অকল আইবা, এরারে আমরা পানির ব্যবস্থা করিয়া দিতাম, অজুর ব্যবস্থা করিয়া দিতাম, পেশাব পায়খানার লাগিয়া ব্যবস্থা করি দিতাম, আপনার গোসলর লাগি ব্যবস্থা করিয়া দিতাম, বাঁশর প্রয়োজন অইলে বাঁশ দিয়া আমরা তান তানরে সহায় সহযোগিতা করতাম। আর এই ইজতেমা হইতো তো বুঝা যায় যে 1-2 দিনে মহফিল বানানি সম্ভব নয়, প্রায় 1 মাস সময় লাগি যায়। এর লাগি আমরা নজওয়ান অকলে জান দিয়া, মাল দিয়া, সময় দিয়া, টেকা পয়সা দিয়া এই ইজতেমার যাতে কুনু ধরনর অভাব অনটন পড়ে না। এই ইজতেমাটা রব্বুল আলামিন তাবারাকা ওয়া তাআলায় হোজাই ডিস্ট্রিক্টর মধ্যে মনোনীত করছইন, হোজাই ডিস্ট্রিক্টর অইতো করিয়া নির্বাচিত করছইন। ইটা আমরার সৌভাগ্য, যে জাগাত একবার দিনি আলোচনা হয়ে যায়, যে জাগাত একবার দিনি ইজতেমা হয়ে যায়। নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম বয়ান ফরমায়, এই জাগার মধ্যে 40 বৎসরর লাগিয়া, এই জাগার মধ্যে 40 বৎসরর লাগিয়া রব্বুল আলামিন তাবারাকা ওয়া তাআলায় তান গজবরে নিষিদ্ধ করিলাইন, তান দেওয়া গজবরে বন্ধ করিলাইন। জোরে কইন সুবহানাল্লাহ। এর লাগি আমি যমুনামুখ বিন্নাকান্দি সমষ্টির হোজাই ডিস্ট্রিক্টর মুড়াঝাড় থানার অন্তর্গত সব যুব সমাজর গেছে বিনম্রভাবে অনুরোধ করমু যে আমরা গুনা মাফ করাইবার এক সুবিধা আল্লায় আমরারে দান করছইন। আল্লায় আমরারে বালা পাইতরা, আল্লায় আমরারে মহব্বত করতা, আল্লায় আমরার গুনারে মাফ করি দিতা। এর লাগি নবী করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রক্ত মাখা দিনি মহফিলর আয়োজন করি দিছইন। আল্লায় আমরারে মহব্বত করছইন, এর প্রকাশ কররা। দিনি ইজতেমা আমরার ইনো মেহমান হিসাবে পাঠাইতরা, আমরা অউ ইজতেমার খেদমত করতাম, জোরদার মেহনত করতাম, জান মাল সময় দিয়া। আমার মা বইন অকল, আমরাও জান মাল, আমার মা বইন অকল, আপনারাও টেকা দিয়া, পয়সা দিয়া, চাউল দিয়া, ডাইল দিয়া, যে যেতা দিয়া পারইন সহায় সহযোগিতা করিয়া আল্লার দেওয়া ই মেহমানরে আমরা ইজ্জত আর সম্মান দিতাম, আর আমরার গুনারে মাফ করাইতাম। রব্বুল আলামিনে আমরারে গুনা মাফ করার এক ব্যবস্থা করিয়া দিছইন। আমরা বিলকুল করে দিয়া আটিতাম না, বিলকুল দুর্বল অইতাম না। আমরা জোরদার মেহনত করিয়া যাতে ইজতেমাত আনেওয়ালা মেহমান অকলর কুনু ধরনর কষ্ট অয় না। রব্বুল আলামিন তাবারাকা ওয়া তাআলায় আমরার এই ইজতেমারে কবুল করউক, মঞ্জুর করউক। আর যত ভাইয়াইন্তে জান মাল সময় দিয়া ইজতেমার করো, মেহনত কররা, আল্লায় তান তানর দুনিয়া এবং আখিরাতর তামাম ভালাই দিয়া মালামাল করিয়া দেউক। আমিন ইয়া রাব্বাল আলামিন।